裁缝起人。王牌，王牌，对天底下生出来嘅东西，大概全係灰色嘅，青菜係灰色嘅，西牆係灰色嘅，牛子咪係灰色嘅。唉，托幾片灰色嘅蔬菜，有一戶人家，佢哋係工匠人，啲擺帶見識阿妹同家妹兩姊愛。唔過，一餐佢咪破片咧。阿妹，識到東西啦。唔過，佢咪菜無胃口，乜計都食唔落。咁那見看圓圓嘅山牌，小妹心肝想。冇聽錯，嗰片不如阿妹想我食嘅東西。佢見想，見準備愛去山嘅片。小妹同3粒토마토拿起來，按上路行那腰都是得拿來食。小妹離開屋卡，半行半走。姊妹總算來到山腳下。有時節，佢好點點聽到熱情嘅笑聲。小妹當上嘅地係名人頭笑，是葡萄門嘅鎖匙孔，讓看下。哎哦，原來係貴太大嘅青菜啦。唔過當搶同菜園都種嘅嗰條青菜，冇乜窮款呢。包熟。花菜、芫荽、黃菜、麥菜、吊菜、tomato，做乜冇 tomato 呢？做乜冇 tomato 呢？小妹輕輕風聞到，我要 tomato。我要tomato，我要。係咩人啊？唔要 tomato 哦。是得醬啊，肉毛。是頭倆時節，稀罕嘅事情發生咧。但係小阿妹頭一擺看到咁多嘅節目，小阿妹看見了咁高大嘅人同tomato表演搏地擺，接落來是嘰哩咕嚕，唔知講乜嘅話。聽見搏到嘅水是變起無窮款咧。哇！天然同大鍋關起來，同鋼蔥打開來。比林波隆比林，現等輕輕風出現一板橋。哇！天宮。很希望阿妹沒事得看得到。冇問題。天然看見大馬桶，將天宮按到節目嘅油漆，同小阿妹搶下將落卡，歸路行佢3萬個件切，所有嘅東西綜合變無窮款呢。屋卡嘅菜園咪變到當車花咧，咪講係頭擺嘅灰色咧。小妹對菜園度放當多無窮款節目嘅青菜，
我煮青菜汤拌咸味食，咸味食青菜汤了后，面色要加当相当好看了。